하트 티라미수 케이크. 오늘은 하트 티라미수 케이크를 먹어볼게요. 해볼게요. 난 여기 있죠? 이 스티커 좀 뗄게요. 이렇게 뗐는데요. 한번 열어보도록 하겠습니다. 오. 아니, 여기도 있어요. 자, 다시 열어볼게요. 이거요. 없어요. 숟가락이 여기 뚜껑이 있었어요. 엄마가 알려줬어요. 옆에 이상한 냄새 나요. 깨볼게요. 미치도록 사랑했던 지겹도록 다투었던 너가 먼저 떠나고 부셔볼게요. 여긴 온종일 비가 왔어. 금세 턱 끝까지 차올랐고 숨이 막혀 맛있어. 왜 맛있어? 가루조심하세요. 그리고요, 초코도 이거 맛있어요. 그럼 안녕.